1번 알바트로스. 여기에 찍꽂이랑 연필이랑 스코어 카드 다 비치돼서 준비되어 있습니다. 오늘 이 코스 하는 사람 별로 없대요. 그렇다고 천천히 바람이 안 불면 그래도 괜찮다고. 여기서 안 보이네. 응? 일본어를 여기서 안 보여. 저기까지 끊어서 가야 되는 거 아니야? 저거 같은데? 저 그린? 저기 같은데 저기? 나무에 가려져 있어. 이거 화이트티네. 프랑스를 상징하는 닭으로 되어 있어요. 할래? 굿샷! 샷. 아 그러네. 난 저기 넘기는 거 생각하고 했는데 이거 내 거네. 이거 내 거. 이거 어떻게 가야 돼 그러면? 밑에 저거야. 아 내게 주황색이구나. 거의 다 갔네. 난 끊어 가야 되겠다. 134? 약간 바람이 있어. 흘러 더 봐야 될 것 같아. 그래. 일본 홀 세컨샷입니다. 1번 홀 세컨샷. 잘 갔어요. 잘 갔어. 아니다. 페이드야? 굿샷. 여기 중턱이었던 것 같은데 거기. 거기 있어? 몇 정도 되나? 50. 50? 완전 박혔어. 나쁘지 않았네. 나이스 온. 아, 약하다. 끝내. 더블입니다. 3온 버디 찬스. 파포. 파구나. 파 찬스. 나이스 파. 2번 홀 여기서 치나 보다. 1번 홀이었고 2번 홀을 여기서 치나 봐요. 거기야? 몇이야? 스웨트 킴 파? 와 여기 2번 홀이 시그니처 홀이라 그랬어. 어렵다 그랬어. 굿샷.
벙커 들어갔어? 나이스 온. 너무 야간 거 아니야? 나이스. 475. 괜찮아 괜찮아 저기 넘어갔다. 굿샷. 바람이 불어서. 거의 3번 홀 서드샷. 굿샷. 잘했다. 오 나이스 온. 내야 되겠네. 여기 골프장 되게 좋아요. 파5에서 지금 버디 찬스 잡았습니다. 여기 파5 아니지 않아? 파4 아니야? 파5 파5였어? 아 진짜? 3온 했어. 3온 했어? 대박. 버디 찬스. 파5였대네요 이게. 3온. 나는 4온 했네. 제공 옆에 있어요. 아 버디. 많이 가. 버디 없어. 내 거 먼저. 파5 다섯 번째. 자, 3번 홀 보기 파트입니다. 네, 더블입니다. 3번 홀. 파퍼팅. 나이스 파. 3번 홀도 파. 굿샷. 왼쪽으로 갔네. 약간. 오른쪽으로 갔는데 벙커 앞에. 아 벙커 쪽이다. 벙커? 넘어갔어? 걸렸어. 20. 아이고 셌다. 괜찮아 괜찮아. 아유 세서. 러니. 네 번째 샷. 아, 못 나왔습니다. 어렵네. 높아. 다섯 번째 샷. 여섯 번째. 나이스 아웃. 여섯 번째. 10만에. 나이스. 그만. 나이스. 잘했습니다. 아. 인. 더블. 파4 5분 홀. 굿샷.
어디 갔어? 없어? 왜 공 갖고 왔어? 다른 거 없었어. 여기 그래 여기 하얀 거 빨간 거 갖고 왔어. 나 이거 잊어버렸습니다. 몇 번째 샷이지? 두 번째? 두 번째 샷입니다. 어머 왜 절로 가지? 다시 칠래? 나이스 온. 나이스 온. 좀 길었네. 버디랍니다. 와우! 들어가는 건데 좀 셌나 보다. 아까비. 많이 갔네. 나쁘진 않았어. 어이구. 트리플? 경치가 예쁘지? 경치도 경치인데 하늘이 이뻐. 하늘이 이쁘다고. 너무 예뻐. 오늘 날씨 끝났네. 6번홀입니다. 6번홀에는 뭐 저런 것도 있네. 얘네는 그늘집 같은 것도 진짜 하나도 없다. 6번홀 파4. 오늘은 여기가 많이 바람이 안 부는 편인가 봐요. 원래는 더 바람이 많이 부는 것 같은데. 6번 홀 파4. 굿샷! 똑바로! 또 그런다. 여기 언듈레이션 장난 아닙니다. 길이 그냥 울퉁불퉁. 나 이쪽 갔는데 죽었을 것 같은데. 그랬을까? 갔다 와볼까? 내가 갔다 와볼게. 그래야지. 왠지 없을 것 같은. 여기는 못 찾을 것 같고 거기까지 갔나? 넘어갔을 것 같기도 하고. 없을 것 같아. 없지? 그렇게 많이 안 갔어. 옆으로 세가지고. 로스트. 바람이 불어. 굿샷. 굿샷. 나이스 온. 와, 왜 이렇게 많이 왔어 나는. 런이 많이 생겼나봐요. 내리막이었나? 170이었는데 우주가 그렇게 많이 왔어. 버디 찬스. 짧았어요. 에이, 아깝다. 보기. 6번홀 버디 펫. 너무 많이 갔네. 너무 많이 갔다. 난 이렇게 가가지고 이렇게 흐를 줄 알았더니. 에이. 나이스 파. 나이스 파. 7번 홀 파4 핸디캡 2번 홀입니다. 어디 떨어졌어? 도로? 굿샷. 괜찮아. 밑으로만 안 가면 돼. 여기 언덕이 있구나. 언듈레이션 장렬이다. 아유. 아이 못 가네. 못 가. 여기는 또
저기 페어웨이로 이게 여기 이 차가 페어웨이로만 가게 돼 있어요. 이런 데는 못 가게 돼 있어. 이거 페어. 다른 타고 있는데 못 올라가. 그니까 이거는 다 부르마 들고선 간 거야. 내가 보기에는 페어웨이만 가야 돼. 페어웨이로만 공을 보내야지 많이 안 걸을 수가 있어. 자기 너무 잘 보냈다. 자기 나 잘 보냈고 나는 약간 떨어졌는데. 그래서 밑에야. 나 밑에지? 오케이. 어디 봅시다. 여기 왜 이렇게 러프가 길어? 여기 있다, 내 거. 여기 있어. 나이스. 남편의 퍼스트 샷이 너무 좋았습니다. 이거 핸디캡 2번 홀이야. 어렵네. 두 번째 샷, 세컨 샷. 일부러 왼쪽으로 쳤나요? 잘 떨어졌어? 아예 안으로. 네. 아세데 오캉. 일로 올라가라고. 저기 언듈레이션이 너무 심해서 여기는 못 올라가게 하네. 차로 못 가게 해요. 이거 여기는. 나 잘했다. 나 두 번째 샷 아니었어? 그치, 두 번째 샷. 에이프런에 있어. 웬일이래. 여기서 내려간다고? 여기 내려가는 길 있다. 저쪽으로 가는 길이 있는 것 같은데? 아니, 여기로 내려가자. 너 가 그러면은. 나 이쪽에 공이 있는. 그래. 우선은 내가 그러면은 가서 거기다가 주차를 해놓을게. 이거 안 필요해? 여기가 핸디캡 2번 홀이에요. 어렵게 생겼습니다. 이렇게 해야 되네. 없어? 공 하나 줄까? 있어? 저거 뭐 노란 거 뭐냐? 꽃인가 보다. 아이고 삑사리. 삑사리 데스. 나이스. 잘했어. 저는 3온을 하고 남편은 네 번째 하면 이제 네 번째 온이 될 수 있습니다. 나이스! 치빈! 이렇게 먹으면 앞참 되나요? 파파? 아니 보기 팟이었구나. 더블이야? 나 보기야 그러면? 더블? 나 더블. 자기 보기 팟이야? 더블? 둘 다 더블입니다. 8번 홀. 뭔가 되게 어려워 보입니다. 파3인데 이렇게 생겼어요. 178이라고? 160까지. 8번 홀. 한번 더 쳐. 천천히 내려와서 너무 오른쪽 왔다. 여기 숨어 있어요. 어떻게 이렇게 왔냐? 나이스 온. 잘했다. 어이구. 지금
그렇지. 그런데도 안 되네. 나이스. 그래, 잘한 거야. 파3는 어렵네. 이 파3. 자기 세 번째 파팟. 아, 난 도대체 몇 번 친 거야? 하나, 둘, 셋, 네 번째. 난 보기 퍼시네. 약했다, 약했어. 내리막이어서 의식했구나. 나이스 보기. 아이고, 더블이야 그러면? 하나, 둘, 셋. 보기다. 보기 퍼시야. 나를 그냥 에이. 더블. 여기 너무 예쁘다. 여기 11번 홀이구나 여기는. 와. 홀입니다. 저는 3온 했어요. 나이스 온! 잘했다! 갖다 붙였어. 나이스 파야? 파? 11번. 나이스. 샷. 아, 저기서 내려가는구나. 여기인데 어떻게 내려가나 거기를? 아, 여기 길 있구나. 아, 여기 길 있네. 나 온했어. 저는 온했습니다. 펑커샷. 아이고, 한 번 더. 나이스 아웃. 나이스 인. 약하다. 지금 안 분다. 12번 홀. 왜 이러지? 나이스. 세컨샷. 바람 엄청 봅니다. 인데 맞바람이 너무 세요. 그래서 한 클럽 더 잡았대요. 바람이 셉니다. 굿샷. 미스샷입니다. 나이스 온. 잘했다. 잘했어? 들어갔어? 붙였다고? 아이고, 셌다. 나이스 인. 나이스. 난 뭐였지? 5번에 올라가서 한 번에 들어갔으니까 6번 더블. 13번 홀 파4 핸디캡 3번 홀입니다. 굿샷.
굿샷. 오! 아이고 짧았습니다. 나이스 프로치. 나이스. 14번입니다. 굿샷! 시원하게 잘 날라갔다. 굿샷 잘 갔어. 굿샷! 원한 것 같은데? 아, 벙커네. 벙커네, 벙커. 나이스 아웃, 나이스 아웃. 점수 안 좋네. 나이스! 잘했네. 난 지금 7개. 왜 이렇게 세게 쳤을까? 14번 홀 양파 데스네. 14번 그냥 차가 나왔습니다. 파5였는데 실수를 한 번 하니까 여기 만회가 잘 안 되네. 15번인데. 15번 홀입니다. 4개 남았어요, 이제. 15번 홀 파4. 굿샷! 잘했습니다. 굿샷. 자기랑 나랑 나란히 있네, 수평으로. 여기 되게 어려워 보인다. 이거 어떻게 치냐? 잘 쳐야지. 나이스. 오, 잘 갔어요. 나이스 온. 여우랑 부엉이를 놔뒀네. 아깝다. 멀리도 왔네. 올라올라. 가서 더블이네. 15번 홀이지? 어머. 거기가 라이가 있다니까?
뭐야? 더블? 16번 파3 홀입니다. 약간 오른쪽으로 갔어. 저기 갔네? 살았네. 알았어? 어. 이거 유명하더만. 어렵게도. 저는 생각보다 잘 맞습니다. 세컨샷, 파스리 세컨샷입니다. 나이스 온! 잘했습니다. 오, 아깝이. 아 미치겠네. 아이고. 딱 두 홀 남았습니다. 진지하게. 굿샷! 잘했다. 잘했어. 나이스. 나이스. 아이고. 바로 여기. (8번) 홀. 맨 마지막 홀입니다. 굿샷! 잘했다, 이번에는. 아이고. 샷. 괜찮아. 내온. 바로 자기 옆, 바로 옆에 있네. 잘했네. 마지막 18홀입니다. 아까 나오는 사람들이 기분이 다 안 좋아 보이더라고. 아까 여기를 돌아 나오는 사람들이 다 기분이 안 좋아 보이더라고. 이유가 있었네. 아이고. 모래가 좀 딱딱해. 더 파야 돼. 나이스 아웃! 그린 했어. 버디 펫. 너무 많이 갔네. 너무 많이 갔다. 음. 난 이렇게 가가지고 이렇게 흐를 줄 알았더니. 에이. 나이스 파. 나이스 파. 저는 110개가 나왔고 난 194개가 나왔는데 짜증나요. 물론 생각하고 오긴 했지만 후반부가 좀 어려웠습니다. 골프장은 되게 좋았어요. 골프장은 좋지 않았어? 그치?